সালাম আলাইকুম স্যার। ওয়ালাইকুম আসসালাম। কিতা বা চাচা? দোকান বাকি কিতা দিতা না নি? দিমুরে ভাতিজা, একটু সবর করো। বাড়ি ভাড়া তুলছি না। বাড়ি ভাড়া তুলি লই, তো দিমুনে। আর তুমি তো জানো, আমরা তো আর ঘরর কেউ রুজি রোজগার করইন না। অউ বাড়ি ভাড়া দি আমরা চলে। বুঝছি, তার বাদেও দিলাইন যেন অগুনতা, আমরাও তো চলতে অইবো না। আচ্ছা রে ভাতিজা, দিমু তো, বাড়ি ভাড়া তুলিয়া লও দিলাইমু তুমারে লগালগ আমি। আচ্ছা, ঠিক আছে, আচ্ছা। দোকান ভাড়া এগে পাইবো 30,000 টেকা। কারেন্ট বিল অইলো। আব্বা। কিতা? তুমারে রে বাবা, 4 বছর ধরি কইরাম, একটা আইফোন লইয়া দেও। তো আইফোন লইয়া দেও। অত তারা তো আইফোন। এগু 10 তারা তো আইফোন। অন বাবা, অন তো আমরা কলেজো যাই, ক্যাম্পাসো মুখ দিতাম পারি না। সবর তো আইফোন। আর আমার তো দেখো। অত একটা ফোন অইলো নি। কইতে কইতে একটা ফোন লইয়া দিলা। ইতা দিয়া মাইনষে ফুটবল খেলায়, ক্রিকেট খেলায়। অখন আইফোন ছাড়া আব্বা দাম আছে নি? ও তারে জিগাও। ক্যাম্পাসো গেলে কেউ মাতায় নি আইফোন ছাড়া? না, না, খালি আইফোন তুকায়। আইফোন না থাকলে কইবো ক্যাম্পাসো কিন্তু উঠে যাও। চাও অইতো না। অনেক গেলাম, মামা চা দে। ও তুমার আইফোন আছে নি? অন দেখো যাই, আইফোন লাগবো আমার। হুনো রে বাবা, আইফোন টাইফোন দিয়া চলে না। আমরার সময় ইতা আইফোন টিফোন আছলো না। অউ ফোনও আছলো না। তুমি লইয়া দিবায় নি, দিলে কও দিমু। আর নিজে যা আছে তা দিয়া শুকরিয়া করো, আর ইতা অন্যর জিনিসো চোখ দিও না। যাও, অউ মাস যাও, তো তুমারে নোকিয়া একটা অ্যান্ড্রয়েড সেট কিনা দিমুনে আমি। তোরে কইছিলাম নি? তাইন অখানে কইবা। তো দিলেন না একটা তাইন অখানে কইবা, নিজর যে গুয়া ছাগলিয়া বই থাকো। তাইন দিতে অইতো না। অখন যাও, ঠিক মতো পড়ালেখা করো, 2 দিন পরে পরীক্ষা। ফোন ফোন কে খাইয়া? হাট। 40,000 টেকা। সালাম চাচা। ওয়ালাইকুম আসসালাম। চাচা, কিতা খবর, ভালা আছো নি? অয় রে বাবা, ভালা আছি। চাচা, ভাড়া উড়া পাইলিছো না কিতা? অয় রে বাবা, পাইলিছি। কালকে দিমুনে। আর ও আমার বড় ফুয়া, পরিচয় অউ, কলেজো পড়ে। ওয়ালাইকুম আসসালাম। জি, আমি সেকেন্ড ইয়ারো পড়ি। যাক, তুমারে পাইয়া বহুত লাভ অইলো। তুমারে আমি বাক্কা দিন ধরি একটা প্রশ্ন জিজ্ঞাসা করতাম, পাইরাম না ইলান মনর মতো কেউরে। তুমি যেহেতু কলেজো পড়ো, তুমারে একটা প্রশ্ন জিজ্ঞাসা করি। আচ্ছা, বর্তমানে বাংলাদেশর জনসংখ্যা কত রে বা? ইটা একটা ওই অইলো, ইটা আব্বা আমি পাইলিমু দেখবায়। ইটা অইলো গিয়া বর্তমানে বাংলাদেশর জনসংখ্যা অইলো গিয়া মাত্র 32 কোটি। কিতা? 32 কোটি? হুনুক্কা আমি হিসাব দেই। হিদিন হুনছি খবর, সরকার দিল টেকা, তারার লগে বুলে 16 কোটি মানুষ আছে। এর বাদে অইলো গিয়া, কদিন বাদে দেখি আবার, এর বাদেও দেখি, বিরোধী দলের টেকা রাস্তা মাঝে খালি, তারার লগেও 16 কোটি মানুষ আছে। তে তো 32 কোটি নানি, 16 কোটি, 16 কোটি, 32 কোটি। ভাই, বুঝছো নি? বুঝছি রে বাবা, বুঝছি। তো আচ্ছা, যাইরাম গি আমি। তুমিও ঠিক আছে, মন দিয়া পড়ালেখা করো, আচ্ছা, আপনি তো বুঝছো নি? দোকানদারি করবা, আপনি এটা লেখাপড়া দিতে খবর দিতে না, না, ঠিক আছে, আমি বুঝি লাইছি। তুই এগুরে কিতা এমন কইলে? হেগু দেখি উঠে গেল কি? এ দোকানদারটা কিতা বল? তোর রেজাল্টর খবর কিতা, কছাই? রেজাল্ট আব্বা খুব ভালা। আমি পাইছি 2.220। ও কিতা? আর তোর বন্ধু কই? এ তো পাইছে জিপিএ 5। হিগি তোর বন্ধু জিপিএ 5 পায়, করিমর ফুয়া জিপিএ 5 পায়, বরকতর ফুয়া জিপিএ 5 পায়, তুই ইতা কিতা পয়েন্ট পাইছস? অন হুনুক্কা আব্বা, তারার আইফোন 10 আছে, আমার আইফোন 10 আছে নি? তাইলে নিজর যেটা আছে, ওগুলিয়া শুকরিয়া আদায় করো। কার ফুয়ায় কিতা পাইলো, ইটা দেখি এখন লাভ নাই। কথা বুঝছইন নি? নিজে যা আছে তা নিয়ে সন্তুষ্ট থাকো। বাপকা বেটায়, কয়দিন আগে তারে আমি যে কথা কইয়া বুঝ দিলাম, আইজ হে আমারে ও কথা কইয়া বুঝ দিয়া যার। হায় রে আইফোন, দুনিয়াটা আইফোনে খাইলো।